자, 우리 김수미가 간다. 우리 부부 문화 답사 여행. 오늘은 충청남도 서산 해미에 와 있습니다. 서산 아라매길 탐방로가 있고, 오늘 그 해미읍성에 왔는데 한번 보도록 하겠습니다. 이 해미읍성은 그 태종 때 태종이 이 조선을 시찰하다가 그 왜구들이 침략이 이제 많은데, 이 바다 해자 아름다울 미자에서 해미라고, 원래 그 종이품 장군이 덕산에 있었는데 그 덕산에 있는 거를 보고 이쪽으로 옮겨라. 그래서 중부지방을 막는 성, 그리고 돌성이죠. 여기에 와 있습니다. 자, 잠깐만, 이거 하고. 이거 한번 뭐가 있어요? 앱 찍으면 정보가 나온대요. 앱 찍으면 정보가 나오는 게 잘 되어 있네요. 자, 보겠습니다. 이거 저게 토비산인가? 산 이름. 추억의 뻥튀기도 있고, 달고나 볶기 오랜만에 본다. 덕산 홍성. 이순신 장군이 한때 이곳에 무과 시험에 합격하고 또 이곳에 거의 10개월, 1년여 가까이 또 근무했던 데가 바로 해미읍성입니다. 우리나라 그 3대 읍성이 뭐 해미읍성, 뭐 고창읍성, 나간읍성, 국내 3대 읍성이고, 또 이 천주교가 박해당할 때 여기에서 천주교 신자들을 집단으로 자살하기도 하고 했던 데가 바로 해미읍성인데, 자, 해미읍성 사적 116호입니다. 자, 이쪽으로 들어가기 전에 쉬는 시간인가 보다. 진남문입니다. 저와 함께 해미읍성으로 들어가도록 하겠습니다. 자, 타나들은 예. 안에만 너무 다 가는 거. 예. 자, 해미읍성 보이시죠?